హలో సిటిజన్స్, నా చేతిలో ఏముందో తెలుసా? ఏషియన్ గ్రీన్ బీ ఈటర్. ఎర్లీ మార్నింగ్ ఇలా దెబ్బ తగిలి పడుంది, చిన్న దెబ్బ తగిలింది. ఫస్ట్ ఎయిడ్ చేస్తాం. మన యూనివర్సల్ యాంటీసెప్టిక్ మెడిసిన్ పసుపు రాసేసి ఫీడింగ్ ఇస్తున్నాం. ఏం తింటుంది అని గూగుల్లో సెర్చ్ చేస్తే ఇలా ఇన్సెక్ట్స్ తింటుంది అని ఉంది. ఈ బర్డ్స్ రైతు మిత్రులు. ఎందుకో తెలుసా? ఇన్సెక్ట్స్ ని తినేసి ఎకోసిస్టమ్ ని బ్యాలెన్స్ చేస్తాయి. ఈ బర్డ్ కి పెయిన్ ఉంటుంది కదా అని దొండకాయ ఆకులు అండ్ పసుపు కలిపేసి ఒక చిన్న పేస్ట్ తయారు చేసేస్తారు. ఆయుర్వేదిక్ మెడిసిన్ లో వాడతారు కదా, అందుకని. ఊరికే కాదండి, ఒక చిన్న కట్టు కట్టేసి ఈ బర్డ్ ని ఇలా పెట్టేసాం. చూసారా మన బీటర్ ఎలా రెస్ట్ తీసుకుంటుందో? 1 వీక్ ఈ బర్డ్ ఇలా దెబ్బ మానేదాకా రెస్ట్ తీసుకుంది. ఇలా సెల్ఫ్ ఫీడింగ్ కూడా చేసాం. చూసారా 1 వీక్ తర్వాత ఎలా రికవర్ అయిందో? ఇప్పుడు ఇది కంప్లీట్లీ నార్మల్ అయిపోయింది. అమ్మయ్య, ఇప్పుడు చాలా హ్యాపీ. ఈ బర్డ్ కి ఫ్యామిలీ ఉంటుంది కదా. బుర్రు పిట్ట తుర్రుమన్నది. ఈ పద్యం గుర్తుందా? అలా అయిందనమాట.